야, 알았다 했잖아. 가라고! 내한테 하는 얘기가. 아! 캔다 지금. 오늘은 트윈원, 삼성 트윈원 설치하는 날. 잘 뜨더라 그거. 자야. 봐요. 제가 볼게요. 그 정도. 소리 아니야 나오진 않는데 소리가 이게 이제 맨 끝에 나오는 것처럼 소리 나와요. 잠깐만. 우와 가스불가 위에거든. 한번 해봐요. 오케이. 와. 내 궁 만져간다. 아따 내 궁디 다 보이겠네. 영상 찍으면서 깜짝 놀랐다. 기계 끝에서 최대한 당겨도 65. 65. 어우. 조금 더 가요. 왼쪽으로? 네. 됐어요. 12.5. 구멍이 보이냐 물어보는 거야. 옆에 이거. 아직 안 발랐지? 삐약이더라 이거. 옛날에 우리 애기 때 삐약이들 그렇게 삐약삐약삐약 하면서 했는데. 아니 내 연필 내가 깎은 거. 수평이라서. 그거 오케이 스테끼리로 뚫으면 된다 이 말이잖아. 스테끼리로 뚫으면 돼. 어디야? 너.
이거 사놔야 되겠다. 어이구, 이거 안 쓸 거잖아. 있어야 되겠다. 이거 9리터로 내놔보면 안 되나? 아, 이거 그래야 되네. 이거 여기 밑에 오케이 드레인 이쪽이네. 배관이 배관 반대쪽. 이거 3m짜리 넣을까? 카메라짜리.
한 개만 더 쓰면 끝이다. 네. 그러면은 실리콘 싸줄게. 같이야. 어? 왜? 같이야. 장난하나? 나또 아는 사람 같다고. 친구가 내가 안 사는 우리 뭐. 내 하는 거 잘 봐놔라. 어차피 할 거면. 어? 어야 알았다. 어야. 야 알았다 이제. 가라고. 내한테 하는 얘기가. 아. 캔다 지금. 어디 있는 게 좋나? 너무 갖고 와야 되겠네. 어? 맞지? 오케이.
어차피 테스트 안 할 거잖아. 이거 갑자기 어딘데? 갑자기?